นี่ เห็นบ่ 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 ฉันถ่ายเบิ่งคักแล้ว เห็นบ่ เห็นบ่ หน้าบ่คัก หน้าเฒ่าๆ นะ อีนอแตด กูสูนเหรอวะ เบิ่งสรุปคนในเมือ สรุปคนในเมือนะคะ จังสี่ก็ได้บ่เนาะ งง แบบนี้ก็มี มารศาสนา อีป่าว่าอีแม่ก็มานอนดีแท้ เออ พวกยายนั่นไปเอิ้นมันจะตื่น เอาไปนอนแล้ว ฮะ มึงคนมึง ฮะ 400 กว่าคน แล้วมึงคือเบิ่งหลายนะ วันที่แล้วว่าสิไลฟ์อันนี้ให้เขาดูเฉยๆ มือวันที่นี่เขาก็แชร์ เพราะคนก็มาดู คนไหนผัวสีกาคะ นี่เด้ผัวเพิ่น เออ นั่นล่ะ ก็พาใส่แว่นพระเจ้า เขาเอิ้นว่าหยัง เจ้าอาวาสเหรอ เจ้าอาวาส เฮ้ย กูว่าแค่น้อง เนี่ยมัน อีนี่กับมานี่ กับนี่แล้วก็ไปหามันนี่ ผัวเพิ่น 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 ยายเนี่ย หน่อยๆ แน่ๆ มันนะ เข้าไปชาร์จในกุฏิก็ผู้ใดละว่าสู อยู่ไสจ้า อยู่กาฬสินธุ์ค่ะ นี่คนเห็นเสื้อสีส้มจ้า เสื้อสีส้ม อุ้ย คนเบิ่งฉันนี่หลายอีหลี แบตก็สิเบิดเด้อพี่น้อง นอนอยู่ก็ได้มั้ง สีกาอยู่ไสพี่ ฮะ สีกา อยู่กระใส อยู่กำมะลาไสยจ้า สีกา อยู่กำมะลาไสย สีกาจอย กับพระอาจารย์แว่น นี่ อย่าจือ บาปบ่ย่าน ย่านบ่บาป เออ ซูม สิซูมให้ข้างไหน แบตฉันเหลือ 10 เปอร์เซ็นต์ ตกกระจายหมดจ้า สีกาบ่สลด เพิ่นมาหลายปีแล้ว